윤사우 리사벳 그리고 오늘은요, 트위스터도 있고요. 트위스터. 네, 트위스터. 오늘 저희의 두 번째 도전입니다. 아까 전에 유튜브 찍었는데 우리가 다 죽어버려가지고 뭐가 두 번째 도전이냐면요. 나무래 그 불을 키워 불 사용 야, 이 이번 맵은 당근도 있다. 야. 당근은 아까도 당근 있어. 내가 다 캤어. 당근을. 뭐라고 해야 되지? 모닥불을 키우지 않고 며칠까지 버티기가 아까 우리 7일까지 버텼나? 7일까지 버텼고요. 내가 맵을 키워주겠다. 아까도 말씀드렸지만 맵을 키우는 건 없고. 아니 맵을 그래도 키워야지. 그래도 토끼 잡아야 돼 우선. 일단 토끼 잡아가지고 이게 김도령님 유튜브를 보다가 너무 재밌어서 2번 봤거든요. 그래서 나도 2번 봤어. 근데 토끼발이 이미 한 개 더 있는데. 그래가지고 한번 따라하기 해보려고. 일단 사이보고 총초. 아니야, 사이 보고 조금 있다가 나갈 때 줘. 그건 맞지. 아니야, 글로 도망가지 마, 토끼야. 토끼도 못 나가는구나. 저로 도망갈까봐. 토끼발! 토끼발을 안 주네요. 토끼발을 얻어야 될 텐데. 야, 우리가 최대한 하나 있네. 우선 토끼발 하나. 근데 왜 반딧불이 안 나오냐? 그러니까. 토끼발 하나밖에 못 얻었어? 내가 하나 구했는데. 그러니까 너도 바닥에 놨던 거 아니야? 응. 그러니까 이거 하나밖에 없네. 우선은 이거의 쟁점은 불이 없기 때문에 장점. 쟁점이 뭐야? 이 게임을 성공하기 위한 쟁점은 에너지를 달면 안 돼요. 에너지가 회복이 안 됩니다. 불이 없으면. 그래서 그렇고 그다음에 스크랩이 없잖아요. 이렇게 되면 그래서 스크랩을 얻기 위해서 낚시를 해야 돼요. 낚시를 하려면 이따가 혹시나 근데 지금부터 제일 쉽게 만들 수 있는 스프는 뭐냐면요, 일반 스프거든요. 네, 그리고 셰프가 하나 있어야 돼요. 셰프가 있어야지. 너 의사니까 밤에마다 어제 낚시 못하네. 물이 없잖아. 물 있어. 물 저기 있잖아. 조그맣게. 그러니까 우리가 아까 했다가 실수라기보다는 지금 안 올라가면 되잖아. 첫째 날은 괜찮지 않아? 공격 안 받잖아. 응. 받나? 안 받아. 그래가지고 김도령님도 그랬잖아. 토끼 잡아야 돼. 토끼발 2개 더 있어야 돼. 아우, 내가 요리사 보니까 이럴 때 낚시를 확확 해줘야 되는데 그래서 제가 낚시꾼을 살까 했는데 하도 죽길래 그걸 샀어요. 의사를 40을 주고 샀습니다. 내일 페스티벌에서 오니까 우선은 하지만 안녕. 여기 그리고 붕대를 내가 내려놓을게요. 내 생각에 내가 제일 먼저 죽을 거기 때문에 들어. 아니지. 토우랑 하나씩 가지고 있어야지. 누가 죽을지 모르니까. 그러니까 바닥에 내려놓고 산 사람이 그럼. 해는 게 낫지. 우선은 스프를 하나 챙겼으니까 괜찮고 토끼발 하나 있고 다음날 토끼를 잡으면 되네요. 야, 여기 불 없는데 어떡해? 왜? 불 없는데 왜 놀라? 애가 놀라? 불 그냥 없는데 첫째 날은 놀라는 날인가 봐. 그런가 봐. 너는 못 구하러 간단다. 안녕 공룡아이. 이런 그림도 있었네. 공룡아야, 우리 나치본이 아니란다. 우리도 여기서 못 나간단다. 이 껌껌한 납치범이 아니란다. 납치범? 우리 납치범이잖아. 자, 토끼가 올 때까지 기다려 보도록 하겠습니다. 늑대 오는데. 늑대 오는데? 늑대 오는데. 늑대 오는데? 늑대 오는데. 됐다. 아침이다. 토끼발 바꾸세요. 제가 보기에는 그래도 나 너무 허무하게 노란색 됐어. 우리가 첫날에 늑대가 올지 몰랐네요. 늑대 가죽 좀 줬으면 좋았을 텐데. 줬나요? 못 잡았어. 못 잡았어.
기회를 놓쳤습니다. 야, 토끼도 왜 이렇게 많이 안 여기 나왔어? 토끼 봐 여기. 안돼 토끼발이 안 나와. 토끼발 어딨어? 고기 가져가. 바꿔. 토끼인지 없어. 여기 토끼발 하나 더 있어. 그거 여기 바꾸라니까. 나 이제 나갈 거잖아. 필요가 없어. 아니 근데 그래야지 우리가 한번 그 모닥불에 그날 아니 토끼발이 지금까지 총 2개 나왔다니까. 맞잖아. 네, 근데 하나만 더 만. 그래, 그러니까 나는 지금 더 나와야 바꾸지. 네, 이제 할 게 없군요. 나무나 해야 되겠습니다. 나무 캐가지고 침대 만들 수 있다. 맞아, 침대 만들어. 밤에 근데 늑대 가지고 얻는 방법은 단 한 가지밖에 없다고. 여기 총 가져가세요. 이제 나갈 거예요, 저는. 아, 그러실 겁니까? 안녕, 빠이빠이들. 사이보그. 사이보그는 나갑니다. 숲 하나씩 챙겨놔. 나 올라갈래. 어디로 올라가야 되지? 저쪽이야. 이쪽 아니고? 이쪽도 될 것 같은데? 샥. 엣. 어떻게? 얍. 아니야. 안 올라가죠. 너 어디로 갔어? 나 이쪽이야 이쪽. 이쪽이 어디야? 이쪽. 아, 그쪽? 오케이. 미리, 어차피 할 일도 없는데 미리 올라가 있겠습니다. 어떻게 올라가지는 거야? 나 해줘. 왜 안 돼? 아니 그쪽 말고 뒤쪽에 요렇게 볼로 튀어나온 데에서 하라고. 화내기 없기. 그거 잡았어요? 저기 뭐지? 사이보그한테 그거 받았어요? 받았어. 아, 이거 한 사람은 어그로를 끌고 한 사람은 해야지 늑대가 나타나는 거 아닙니까? 안녕. 오랜만이야. 이렇게 나무 위에 숨으면 사실 우리를 인식은 하지 못하는데 우리가 늑대 가죽이 필요하거든요. 그래서 늑대 가죽 때문에 밑에 있는 애들 내가 죽여주면 돼. 근데 우리가 누가 한 명은 어그로를 끌어야지 늑대가 나타나지 않습니까? 아니지. 그냥 있어도 너무 무섭습니다. 괜찮아요. 괜찮아. 자, 그것도 있잖아요. 오래된 손전등을 이렇게 에너지도 반밖에 없잖아요. 그래서 그러니까 그냥 있어야 돼. 그냥 버티기야 그러면. 응. 버텨봅시다. 목걸이가 멋지시네요. 나 근데 그 까만색 캐릭터 할 때 좀 귀여웠던 것 같아. 그래? 입김 나오는 거 봐. 나 목걸이 꼈어. 예쁘지? 예쁘네. 무료 목걸이. 아, 요 밑에 나타나야 되는데 늑대가. 그래야지 사이보그 총으로 싹 하는데. 그러게 말이야. 떨어질 수도 있겠다. 조심해야지. 그냥 화면만 들려. 쏘는 건 괜찮죠. 여기 있으면 늑대가 아예 우리를 인식을 못하네요. 근데 이러면 그냥 스크랩 없이 버티기 해도 되긴 될 것 같긴 한데. 그건 맞는데. 이렇게 하면 근데 시간이 막 천천히 한 3시간 해야 되는 거 아니에요? 99일까지 버티려면? 무슨 소리야? 자, 여러분. 늑대가 안 와. 그러니까 내려가서 그걸 어그로를 끌어야 되나 봐. 근데 안 될 것 같아. 난 좀 무서워. 그러니까. 뭐야, 너 발 보인다. 열매같이 생겼다. 우선은 버텨보도록 합시다. 여러분 잠깐 저희가 버티고 아침 되면 다시 킬게요. 자, 아침이 밝아왔습니다. 내려갈까요? 고맙습니다. 아, 늑대가 한 마리도 없고. 한 마리도 없게 되었습니다. 아주 안타깝네요. 달리기. 오늘치 사냥을 해서 이럴 거면 낚시꾼을 할 걸 그랬나? 그런가? 아니 근데 그러면 스프를 못 만드니까. 아니 너는 그걸 하고 내가 또 의사가 아니고 낚시꾼을 하는 거지. 그러니까 안 내려오는 거야. 그러면 붕대가 없잖아. 아니 붕대 없어도 안 내려오면 안 죽잖아. 무슨 말인지 알겠죠? 어차피 안 죽잖아요.
거기 있으면, 위에 있으면 안 죽으니까 더 생존에 훨씬 유리했을 것 같아요. 붕대 하나씩 가져갑시다. 서우도 하나 가져가세요. 오케이. 내가 봐도 돼? 어. 옆에서 이거 왜 쓰나 그러는 그런 지금 아니요, 나 눈치 안 줬어. 목소리가 순간 김성주여서 그거 뭐지? 벌써 그 뭐냐? 냉부가 하나? 이랬지. 그러니까 아까 우리가 했는데 이렇게 6개씩 들고 다니다가 혹시 저기 떨어뜨릴 수도 있으니까 그걸 조심해야 되더라고요. 맞아요. 그때 근데 좋은 우선 게 토끼함을- 그때 딱 오래된 숫자들 이렇게 들어가지고 충전을 해야 돼. 여러분 그거 아시죠? 여기 토끼함을 이런 식으로 만들면 토끼가 나오다가 바로 죽는 거. 나 레이저가 있으니까 토끼 한 방. 나무나 열심히 해야겠다. 할 수 있는 게 나무밖에 없네. 아유, 녹화를 안 하고 있는 줄 알았네. 저 석탄 못 쓰는 거 너무 아깝네요. 며칠쯤에 필터거래자 오더라? 우리 그 전에는 그 뭐냐 늑대 가죽 2개 만들어 놔야 되는데. 근데 오빠가 소리가 못 살니까 우리 그냥 나무 위에 있을지라 우리 이제 나무 키죠. 나무로 가자. 53개. 나무. 나무 어디 나무지? 거기 나무. 아니 근데 스크랩이 없어가지고 이레벨을 못 만들어요. 이레벨을 만들어야지 공장을 만들 수 있을 텐데. 그러니까요. 먹을 게 진짜 중요한데. 그래가지고 늑대 가죽이 있는 게 중요한데 먹는 거는 사실 토끼로도 가능하잖아요. 낚시꾼을 살 걸 그랬어요. 여기 잡아봐요. 늑대 올 것 같아. 이제 늑대 오면 잡아보자. 여기 어그로 끌렸다 그래도. 하늘이 불타고 있는 것 좀 보여드리겠습니다. 늑대가 있을 텐데 막판에 막판이 몇 시인지 너한테 모르겠어. 얼굴을 끌렸다. 나한테 어그로 끌렸어. 너 내려가서 늑대 잡아줄 수도 있어. 난 무서워. 신도할 때 보통 나오는 아니야, 그때 지금 나와. 무조건 나와. 살짝만 내려가서 한번 잡아봐. 내가 이렇게 내가 어그로 끌고 있어. 내가 진짜 있는 어차피 버티기가 문제가 아닌 거잖아요. 한번 잠깐 내려가서 늑대 잡아보세요. 늑대 있을 거예요. 내려가면. 안 되면 다시 찍으면 되죠. 낚시꾼. 야, 저기 있다. 잡았다. 한 번 더. 됐다. 늑대가 좀 나왔다. 하나 나왔고. 그래서 안전하게 하자. 안전하게. 그래, 까불지 말고. 저 멀리서 fun드는 게 아주 좋구만. 사이버그 총이 짱이네. 사이버그 총. 그러게 말이야. 사슴씨 어떻게 못하겠죠? 약 올라 죽겠죠? 야골라 죽겠죠, 에베베. 에베베베베. 아침 언제 돼? 그러게. 갑자기 조용해진 거 보니까 아침인 것 같습니다. 내려가겠습니다. 슝. 오늘 펠트고르지 않았다. 펠트고라지 올 때까지 버텨야죠 뭐. 빨리 다시 오늘도 오늘도 토끼를 잡고. 버텨보자고. 토끼를 잡고 스프를 만들고. 이거 언제까지 해야 될지 모르겠지만 할 수 있다. 근데 아예 불을 안 켜니까 비가 오는 날에 스트레스 받을 것도 없네요. 사실 비 오는 날 엄청 스트레스잖아요. 맞아. 그래가지고 너무 바빠도 배고프고 지겨야 되는데. 역시. 이런 게 스트레스가 없습니다. 맞아요. 얘 늑대가 정말 내려놓고 나 돌 위에 있어라 늑대가지. 아니 묘목 빨리빨리 심어야 돼요. 묘목을 왜 이렇게 묘목 이렇게 혼자 있는 게 묘목들이 있어? 고기. 야, 있잖아 고기를 빨리 구해서 와야 돼.
가져가세요. 저거 만들어주세요. 토끼 다 잡았나? 응. 토끼 다 잡았다. 나무 해야지 이제. 그래, 넌 나무와 해. 내가 음식을. 보는 친구들이 재밌을까 모르겠어요. 맞아, 제발. 저는 김도령. 구독, 좋아요 한 번씩만 눌러주시면 재밌는 거예요. 김도령 유튜브는 진짜 재밌게 봤거든요. 그래. 저희는 근데 안전 제일로 하겠습니다. 안전 제일로. 내 스프 많이 있거든. 그 한 개 가져가. 아우, 패티컬에서 엄청 나와. 야 올라가자. 와, 더 할 것도 없는데. 우리 이제 올라가. 이옥이지? 이쪽. 야, 어디야? 거기로 올라가자. 나 여기도 올라. 아이고. 참나. 누가 나 밀었어. 저는 왜 이렇게 이런 걸 못할까요? 점프맵을 못하니까. 맞아요. 슉. 됐다. 됐다. 제가 또 이렇게 어그로를 끌도록 하겠습니다. 그래, 고마워. 오늘 밤 공격을 받는다고 합니다. 과연. 우리는 살아남을 수 있을까요? 얘는 모를 것 같긴 한데. 아침에 돼서 근데 아침에 다시 그거는 해야 되지. 뭐? 아침에 애들은 있을 거 아니야, 신도들은. 온다. 사슴 온다. 괜찮아. 신비로운 그룹이 오고 아니, 있습니다. 내가 다 가만히 있어야지. 원거리만 있으면 돼. 맞아, 원거리로 잘 살살 잡아보세요. 저는 가만히 있을게요. 아주 불안합니다. 시선만 앞으로 좀 당겨볼까? 저기 돌아다니네. 발을 이러고 있어가지고 발을 이렇게 한 마리 잡았고. 나 지금 충전하고 있어. 사이보고총 저쪽에 있구나. 손전등 아꼈어. 야, 안 보인다. 아침에 잡아야지 뭐 그러면. 저기 어디 있나 보다. 저 사슴 눈 있는데 살짝 옆쪽으로 있어. 저기 있다. 됐다. 와, 잘한다. 한 번 더. 빵! 됐다, 다 잡았다. 아니야, 아직 초록색 있어. 저 점프하잖아, 쟤. 잡았어. 사슴 도망갔고요. 사슴이 또 우리한테 오겠지? 그러면 이제 늑대 가죽이 스폰될 수도 있어요. 늑대 가지고 왜 슬픈데? 아니, 늑대가 스폰될 수 있으니까. 말 좀 조심해야겠다. 그럴 수도 있죠. 늑대 가죽이나 바꿉시다. 늑대 가지고? 어딨어? 어디다 숨겨놨어? 여기 있다. 내가 가서 봐. 제발 한번 기도해. 낚싯대가 있기를 낚싯대? 기도해. 낚싯대! 예! 제가 낚시할게요. 나는 음식 만들어야 돼. 나는 음식 만들어야 돼. 내가 그냥 컬티스 그냥 갈아버려. 맞아. 컬티스트는 가세요. 그냥 갈아. 예. 자, 시체. 끊임없는 낚싯대로 제발. 야, 너네는 방송하고 있어. 우리 이런 거 하는데 왜 너네가 찾아와? 나무나 해야 되겠다. 심심하니까. 심심해. 오, 아주 좋은 소리죠. 자, 오늘은 평화롭게 즐겁습니다. 스크랩 하나 나와줘야 되는데. 제발 스크랩 슛. 물고기 가져가서 좀 음식 좀 만들어주세요. 여기. 근데 드디어 일반 스프가 아니고 맛있는 해물 스프를 먹게 되었어. 너무 행복해. 해산물 추장을 만들 거야. 해산물 추장 완성. 비가 무슨 이렇게 그런 것처럼 오네. 뭐? 뭐라 그래야 되지? 비가 이렇게. 근데 비가 왜? 스크랩! 드디어 스크랩이 나왔습니다, 여러분. 할수 있을까? 레벨업을 하고 당근 농장
우선 태양 다이얼 하나 만들어. 태양 다이얼 만들려면 일단 나무 그냥 나무 많이 해야 되겠다. 내가 다시 나한테 이거 할게. 그래 낚시. 몇개 나왔어 그래서? 하나 나왔어. 우선 하나 나와서 업그레이드 했어. 벤치 업그레이드. 나 딱 하나 나왔어. 하나짜리 나왔어. 일단 농장이 제일 중요해. 농장이 제일 어차피 근데 토끼 많아가지고 그러니까. 아니 근데 그래도 난 농장보다 딴 게 더 중요할 것 같아. 레벨업? 아니 레벨업 게임 말고. 나온다며 농장에서. 맞네. 농장에서 케이크 나오지. 그래서 필요한 거. 맞아. 그래가지고 나도 노래가 좀 필요하겠다. 이거는 해산물 맛있는 해산물 추장. 야 올라가. 야 내가 혹시 죽을 수도 있으니까 이거 내려놔. 왜 안 돼? 쇽. 내가 해줄게. 아니야. 됐어. 내가 해볼게. 됐다. 됐다. 너 거기 서 있어. 자, 여러분 이제 그거 우리 이제 오래된 침대도 만들 수 있잖아. 스크랩 나오면 좋은 침대 만들어서 쓰는 거야. 또 사슴이 오고 있습니다, 여러분. 사슴아, 너도 좀 멍청이야. 왜냐하면 우리를 잡을 수가 없잖아. 또 뭐야? 아이고, 멍청해? 염소도 오네. 영수는 좀 괜찮지. 염소가 근데 만약에 나무를 쾅 치면 우리가 떨어질 수도 있는 거 아니야? 긴장하고 있어. 그러니까 아직 사슴이 밑에 있습니다. 안 움직일 거지롱. 우리 여기 있을 거지롱. 어딘지 모르겠지? 그러니까 사람이 다 훑어봐야 돼. 농장 엄청 많이 만들었네. 나무 좀 해야 되겠다. 밑에 있나? 지금 밑에 조금 더 있어. 그러네. 잡을 수 있나? 와서 잘한다. 난 보이지도 않아. 고마워. 이때 2마리 다 잡아버려. 너 위에 다른 데 가잖아. 밑에 3마리. 다 잡아버려. 가죽 하나 나오겠지, 그래도. 더 빨리 움직여봐. 다 잡았나? 응? 저쪽 한명 더 있네. 이제 침대를 2번째 침대를 만들면 좋겠다. 아침이다. 저는 그럼 낚시할게요. 낚싯대 어디 갔어? 이거 왜 떠 있어? 뭐? 이거 왜 떠있냐 진짜? 낚싯대 내가 어디다 떨어뜨렸지? 드디어 맛있는 거 먹을 수 있겠다. 나 낚싯대 내가 어디다 떨어뜨렸지? 여기 있다. 응. 여기 있다. 네가 낚시할래? 낚시해보고 싶으면? 아니 나 낚시해보고 싶은 거 아닌데. 내가 낚시할게. 나무도 좀 해주세요. 응. 근데 나 음식 담당이니까 음식 먹을 거야. 음식 이미 많잖아. 그래도. 역시 맛있음이야. 연어다. 아이고. 실패. 괜찮아. 비가 이게 줄기로 오는 게 너무 웃겨요. 그러게 말이야. 아니 근데 한 곳은 안 오고 왜 한 곳은 오냐? 바람이 많이 부는 느낌인 거지. 내일이면은 맛있는 걸 먹을 수 있어. 바로 농지야. 근데 염소는 큰 나무는 못 캐고 작은 나무만 캘 수 있던 것 같은데. 스크랩 나왔다. 집어넣어. 알겠어. 우리 우선 침대부터 만들자. 스크랩 모아가지고. 먹을 게 제일 중요해. 우리 삶에 먹을 거 가득이야. 이렇게 하다 보면 버티긴 버티겠다. 그러게. 편집을 해서 여기 이런 데서 좀 빨리 돌리고 막 이런 걸 해야 되는데. 그러면 우리 조금 빨리 돌릴까?
조금. 할 줄 알아? 응. 어. 레이저. 엄마. 야, 야, 토끼도 좀 잡아. 아, 알겠어. 나무도 좀 하고. 맞다. 에이. 아이고. 아이고. 아, 집중해야 돼서 저걸 못 지우네. 아이고. 아직 피가 안 차. 아이고. 아이고. 야, 가. 아, 에이, 젠장. 왜 된장이야? 어? 연어 한 마리 잡으려다 죽을 뻔해서. 아, 낚싯대 내려놔. 슉. 낚싯대를 왜 내리나? 어떡해. 어떡해. 제가 엄청 열심히 뗄게요. 다시 올라갈 수 있나? 와, 야, 피 없어도 괜찮아. 붕대 있어 우리. 아, 못 올라갔어. 연어 잡으려다가. 나 죽으면 살려줘. 둘 다 죽지 마. 아침까지만 버티면 돼. 안 돼. 내가 버텨야 되잖아. 아니야, 안 버텨도 돼. 왜? 우리 열을 했으니까 그냥 살아남아? 열을 했으니까 죽어도 돼. 아, 여러분, 저희가 삽질하다 열을 해서 죽었어요. 다음에는 낚시꾼으로 시작해야 되겠어. 안녕.